ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านนะครับ ด้วยก๋านอ่าน ก็มันเป๋นอัน คืออันภาษาล้านนาตี้เปิ้นเขียนไว้ในค่าวหงส์หินเมื่อ พ.ศ. 2468 นะครับ 100 ปี๋มาแล้วนะ หันก่อ ครับ มันเป๋นก๋านเขียนนะครับ มันเป๋นก๋านเขียน เปิ้นก็เขียนในลักษณะของอันก๋างเก่าก๋างใหม่เนาะ ก็คือยุคต้นๆ อันของภาษาล้านนาเนี่ย เมื่อ 400-500 ปี๋ตี้แล้วเนี่ย มันบ่มีไม้เยาะ ไม้ขอจ๊างนะ ก็คือไม้เอกไม้โทน่ะ อันรุ่น 100 ปี๋ 150 ปี๋ลงมาเนี่ย มันก็จะเริ่มมีเยาะมีซัดนะครับ เยาะก็คือเยาะลงมาหน่อย ก็คือเป๋นไม้เอกนั่นแหละ ซัดก็คือเอาไม้ซัดใส่สองกำนะ ก็คือเป๋นอันสองซัดนั่นแหละ หันก่อ มาเป๋น หันก่อ มันก็เริ่ม รุ่นหลังๆ ก็เริ่ม ไม้ซัดสองซัด มันก็เริ่มมีหัวมาพ่องอย่างเนี้ย มันก็ว่ากั๋นไปแล้วก็ หันก่อ ครับ อันรุ่น ความจริงรุ่นนี้แล้วก็ หันก่อ เฮาบ่กอยนะครับ เฮาบ่กอยนะครับนะ เนี่ยลักษณะของค่าวหงส์ อันตี้เปิ้นเขียนไว้ในค่าวหงส์หินเมื่อ 100 ปี๋ตี้แล้วนะ หันก่อ โอเคนะครับ หันก่อ เมื่อ 100 ปี๋ตี้แล้วนะครับ หันก่อ ครับ มันก็เป๋นอย่างเอี้ยนะครับ หันก่อ โอ้ มันยังบ่สั่นตุ๊บๆๆๆ นะ ครับ มันเป๋นอันก๋างเก่าก๋างใหม่นะครับ หันก่อ ความจริงอันรุ่น 100 ปี๋นี่มัน 150 ปี๋ลงมาเนี่ย มันมีโฮงพิมพ์ของฝรั่งหมดเลยนะครับ เปิ้นพิมพ์ภาษาล้านนาเนี่ย เปิ้นพิมพ์เอาภาษาล้านนาเนี่ยเป๋นพิมพ์ เป๋นอัน เป๋นหนังสือ เป๋นหยัง ออกมาแล้วนะครับ หันก่อ ต่อมามันก็อันโฮงพิมพ์ของฝรั่งนะ เปิ้นก็ขายหื้ออันป้อเลี้ยงเมืองใจ๋นะครับ สืบต่อกั๋นมานะครับ มารุ่นนั้นมันมีไม้เยาะไม้ซัดเต๋มตี้แล้วนะครับ หันก่อ ในอันรุ่นของโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นั่นนะครับ โอเคนะครับ เฮามาเล่ากั๋นต่อเลยนะครับ วันเนี้ย โอเคนะครับ ก็ผมก็จะบรรยายไปทีละนิดละนิดนะครับ หันก่อ เฮา ต๋อนแล้วเฮามาตึกนี้นะครับ ตึกเนี่ย ปูนดีอายเลิศล้ำนะครับ ต่อไปก็จะเป๋นอันนี้นะครับ เอาขยายหน่อยนะครับ ขยาย ต้านจะได้หันทีๆ นะครับ โอเคนะครับ ค่อยๆ ไปนะครับ โอ้ ตุ๊บๆๆๆ ละ เอ๊ะ มันเป๋นอะไร ตุ๊บๆๆๆ อ๋อ จิ้มอันนี้ เอาละ จิ้มนี่มันเริ่มหายไป จิ้มหน้าจอ โทษทีนะครับ ต่อไปนะครับ ต่อไป กัณฑ์สมวาจ๋า วรรคนี้มีสี่กำ หันก่อ วรรคนี้มีสี่กำนะ อันมันจะเป๋นอัน ตะกี้มันเลิศล้ำ เป๋นอัน บาทตี้ อันนี้มันจบ เลิศล้ำนี่มันจบอันบาทตี้สามแล้วนะครับ หันก่อ บาทตี้สามนะครับ หันก่อ ต่อไปก็จะเป๋นขึ้นบาทตี้หนึ่งนะ วรรคตี้หนึ่ง หันก่อ กัณฑ์สมวาจ๋านะ กัณฑ์สมวาจ๋า บุญมีนะครับ บุญมีเติม เติม ใช่ไหม ถ้าเป๋นอัน เป๋นยอง เป๋นอันไตลื้อ เปิ้นก็เติมนะ เติม อันนี้เติม ถ้าเป๋นไตยวน เติมนะ บุญมีเติม เติมกำนะ แม่กำ หันก่อ อันนี้ไม้ขอจ๊างไปไหม ซัดแล้วก็เปิ้นเยาะ หันก่อ ซัดแล้วก็เยาะ แล้วก็เป๋นไม้ขอจ๊างนะครับ เติมกำนะครับ เติมกำ เหมือน เอาเหมือนกำนี้เปิ้นเขียนอันอย่างอี้ละ คราวแล้วนี่มันหวิดบรรทัดไป เปิ้นก็อันนี้อะ เปิ้นบ่มี เปิ้นก็เอาตั๋วมะนี่เขียนนี่นะ เอาตั๋วมะแล้วก็ตั๋วนะ นะเขียนนี่เลย ก็เหมือนนะ เหมือน โอเคแล้ว เหมือนนะ ก็เหมือน เติมกำเหมือนนะ เหมือน เหมือน มันบ่ไปแล้วก็เลื่อนนะครับ เหมือนกำ เหมือนกำ เนี่ย ตั๋วปะ ไม้ก๋า ไม้ซัดอยู่ตางบนนี่ หันก่อ ไม้ซัดนี่มันเป๋น ทำหน้าตี้เป๋นไม้กั๊กนะครับ ต๋ามแบบโบราณนะ ตั้งแต่เก๊าเหง้าแล้วนะครับ กำนี้ มันเหมือนตั๋วกะสะกดอยู่ตางลุ่มนี่ อ่านว่าปากนะครับ กำปาก เจ้า เจ้าเนี่ย เจ้าอันมีสองสัตว์ เห็นไหม โอเคนะ ก็รุ่นนี้มีสองสัตว์ สองสัตว์ก็คืออันสัตว์ตี้สองเนี่ยเป๋นอันทำหน้าตี้เป๋นอันไม้โทครับ ไม้โท ปากสองเจ้า กุมมารนะครับ กุมมาร เห็นไหม อันนี้กุมมาร เห็นไหม ถ้าเป๋นอันของฉบับลำปางเปิ้นกำมารนะครับ ถ้าเป๋นฉบับเจียงใหม่เปิ้นกุมารนะครับ ก็โอเคนะครับ เอาละ เลื่อนมานะ โอเคแล้วก็โทษที ค่อยๆ ไปนะครับ แล้วท่านจะได้สิกขาไว้ตวยนะครับ สิกขานั่นก็คือเฮียนนั่นแหละ สิกขานั่นแหละ เห็นไหม ก็ เดี๋ยว ยังบ่สุดจ้ะ อันนี้เห็นไหม ตั๋วกะ ตั๋วบะ นี่ อันเปิ้นมันตึงก้อ ตึงบ่อนะ ตึงบ่อนะ ตึงก้อ ตึงบ่อ เปิ้นเอามาเขียนรวมกั๋นนะ เป๋นกำพิเศษนะ กบ ตุ๊ก ตุ๊กผ่านนะครับ ไอ้ตุ๊กเนี่ย ความจริงบ่ต้องใส่ตั๋วกะนี่ก็ได้นะครับ ถ้าเป๋นแบบโบราณนะครับ อันนี้เปิ้นใส่ตั๋วกะ เห็นไหม ตุ๊กผานนะ ผาฐานนะ ผาน ทอละมาน อันนี้ตรงตั๋วนะครับ ทอแล้วก็ละแล้วก็มานนะครับ โอเคนะ ตรงตั๋วนะครับ ทอละมาน อยู่กับสวน เห็นไหม คราวแล้วนี่มันเป๋นสวรรค์ คราวนี้มันเป๋นสวนละ เห็นไหม ไอ้สวนกับสวรรค์เนี่ย เปิ้นเขียนตวยกั๋นนะ อยู่กับสวนนี่ นี่ เห็นไหม สวนนี่ นี่ เจ้านะครับ เจ้าอันยา เห็นไหม อันตั๋ว อันนี้ตั๋วยะนะครับ เห็นไหม มันบ่มีไม้เยาะ ไม้ขอจ๊าง ไม้อะหยังก็แล้วแต่ มันก็อ่านว่าหยา อ่านว่ายา อ่านว่าหย่า อ่านว่าย่า เนี่ย อันตั๋วยะนี่เป๋นอักษรกลางนะครับ เจ้าอย่ามาจ๋า ซุก ซุกซน ซุกซน จู้จี้ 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 บ่สมวาตี บ่สมวาตี อันเนี้ย อันวันก่อนเฮาก็ตี๋ว่าเป๋นเป๊าแล้วครับ อัน ความจริงมันจะต้องเป๋นฟู่นะครับ ฟู่ เป๋นเฝ้า เฝ้า เห็นไหม ความจริงมันเฝ้า อันฟู่นักนะ วาตีฟู่นักนะ มันเฝ้านัก เอา สมัยนั้นเปิ้นเฝ้าก็เฝ้า เอา โอเค ความจริงมันต้องฟู่เนาะครับ เห็นไหม เอา อันนี้อันน่ะ ไม้หนอ มันบ่มีหนอ มันบ่มีไม้เยาะ ไม้ขอจ๊างก็อ่านว่าหนอก็ได้ นอก็ได้ อ่านนอก็ได้ ความจริงอันตั๋วนี้ต้องอ่านนอ โปนะ โป แล้วก็ธิ แล้วก็โปธิ โต โปธิสัตว์นะครับ อันนี้สัตว์ เห็นไหม โปธิสัตว์ เขียนตรงๆ เลยนะครับ สัตว์ เอาตั๋วตะสะกดก็ตั๋วเดียวพอละ ก็เอาได้นะ ได้ยิน ได้ยิน เห็นไหม อันยินนี่มันบ่าเดี่ยวเอาใจ๊ไม้กี่นะครับ อันนี้เปิ้นใจ๊ไม้กี่ เปิ้นเอายาวๆ นะ ได้ยิน ได้ยิน ตี้สั้น ตี้สั้น ก็สุดนะครับ ก็สุด ก็สุดหยัง สุดหยัง ส่วน เห็นไหม กี้ส่วน วันนี้ อันนี้ส่วน เห็นไหม เยาะ มีเยาะหน่อย ก็สุดส่วนนะ ส่วนหยัง โอเคนะครับ มา เราไปต่อนะครับ สุดส่วนนะครับ สุดส่วนนะครับ เห็นไหม สุดส่วน เอาละ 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 โทษทีนะครับ มันยังว่ามัน สุดส่วนนะครับ ส่วนเสี้ยงนะครับ เนี่ย เสี้ยง อันนี้เสี้ยง นี่อ่านได้เนาะ อ่านได้ ส่วนเสี้ยง เนี่ย ไม้ซัดทำหน้าตี้เป๋นไม้ขอจ๊าง เห็นไหม เสี้ยง อัน ขี่ญา ตั๋วกะ ละโฮง อ่านเป๋นตั๋วขะ ขีญา เสี้ยงขีญานะครับ หันก่อ จิ่งยอ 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 ยออย่าง ยอยื่น ยอยื่น ยอยื่นยก จิ่งยอยื่นยก อันตั๋วยะน่ะ เปิ้นมัน สมัยนี้เปิ้นเอาหัวไปไว้ตางในนะครับ แล้วก็ถ้าเอาหัวไว้ตางนอกเป๋นตั๋วอัน ตั๋วผะ มันก็เป๋นเนี่ย มันก็เขียน มันสลับกั๋นไปสลับกั๋นมานะครับ ตั้งแต่โบราณละ มันก็ยังว่ามีหลายตี้ครับ จิ่งยอยื่นยกนะครับ มือขึ้น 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 ไหว้ ขึ้นไหว้ เออ ไหว้สานะครับ ไหว้สา ไหว้สา ลุกขะนะครับ เปิ้นเอาตั๋วลอลิงเขียนหันก่อ ละลอลิง ลุกขะ เตพนะครับ เตพปานะครับ เตพปา เออ เตพปา ลุกขะ เตพปา อิน อินพรหม อินพรหม จุห้อง โอเคนะครับ แม่ธรณี แม่ธรณี หันก่อ อันนี้พระโพธิสัตว์ก็คือกุมาร เปิ้นยกมือไหว้แล้ว แม่ธรณี อันนี้เปิ้นเขียนเป๋นตั๋วละแล้วหันก่อ รักษา ฮักษา ฮักษา ฮักษาอัน ฮักษาอัน ปานป้อง เออ ปาน อันนี้ปานเนี่ย ตั๋วปะ ซ้อนปะ อ่านตั๋วเดียวก็พอ ปานป้อง ปานป้องนะครับ หันก่อ เป๋นปะ ปะป้อมนะครับ ปะป้อม เป๋นนะครับ เป๋นพิญาณ เป๋นพิญาณ สมัยนั้นมัน ถ้าเป๋นไทยเป๋นพยานนะ พยาน อันพิญาณนะครับ จ้วยจี๊นะครับ จ้วยจี๊นะครับ จ้วยจี๊นะ หันก่อ อันนี้หยัง อันนี้โทษทีนะครับ ขอ ขอ หันก่อ อันนี้ตั๋วขะ ไม้ก๋อ ขอ ตั๋วอุ ตั๋วอุ ตะซ้อนตะ อัน อุดนะครับ อุตตะนะครับ อุตตะนะครับ ขออุตตะนะครับ อุตตะ อุตตะหยัง เดี๋ยวไปก่อน โทษทีนะครับ อุตตะ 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 เออ เอามาแล้ว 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 เออ มันกิ๊กหน่อยเดียวมันก็เลื่อนละ เอาละนะ เอา เอาใหญ่มาเนาะ ต้านจะได้หันถูก อุตตะ อุตตะ ตะกังนะ กัง อันนี้ไม้กังนะ กังมนต์อะ อันนี้กังนะ หันก่อ อุตตะกัง อุตตะกัง น้ำ หันก่อ ก็คืออันอุตตะกังนะ ก็คืออันบีบนะ บีบน้ำนมนะ อุตตะกัง น้ำนมแม่นี้ หันก่อ ยกมือไหว้นะครับ อันกุมารน้อยนะครับ ยกมือไหว้ เออ อุตตะกัง ขอ คือเขาบีบน้ำนม แม่นี้น่ะ ไหลออก แล้วก็ไหลออก ไหลออกเต้า ออกเต้า ออกเต้าอัน ตั๋วถะ ถานา มา อันนี้อัน พิวานอันเป๋นอันยกมือไหว้แล้ว ขอหื้อมันน้ำนมปุ้งมา โอ้โห 16 ปี๋แล้วนะครับ บ่ได้กิ๋นนมแม่ ตกอาบย้อย นี่ๆๆ ตกอาบย้อยนะครับ แหม ตกย้อย ตั๋วเนี้ย อันไม้ก๋อย ไม้ก๋อ สะกดด้วยตั๋วเนี้ย เออ อันตัดไม้ก๋างมนออก อันซัดเข้าไป เออ แตนไม้ขอจ๊าง ตกอาบย้อยนะครับ ตกอาบย้อย เข้าสู่ เข้าสู่มุขขา เข้าสู่ตั๋ว อันกุมารน้อย มุขขา เข้าสู่ปากสู่ตั๋วนั่น หันก่อ มุขขานะครับ อาตมานะ อาตมาก็คืออันของกุมารนั่นแหละ ยังตั๋ว ยังตั๋วเนี้ย ไม้กั๋ง เออ ตั๋วเนี้ยนะครับ หันก่อ บ่ใจ้ตั๋วผะนะ ตั๋วเนี้ยนะครับ หันก่อ ยังตั๋วแห่งข้า ตั๋วแห่งข้าก็คือกุมารน้อยนั่นแหละ เออ หันก่อ อันนี้เปิ้นกุมมารนะครับ กุมารน้อย มันลำปาง หื้ออันนี้ เนี่ย เออ หื้ออัน พิญาณน่ะ หื้อ มันตกนิ่มตั๋วนั่นแหละ อันเป๋นแล้วก็เนี่ย เป๋นอยู่นี่ เป๋นอยู่นี่ หื้อเป๋นพิญาณนะครับ เป๋นพิญาณ เป๋นพิญาณ เจ้าวัยนะครับ เจ้าวัยแว่นหน้านะครับ เจ้าวัยแว่นหน้า โอเคนะครับ ต่อแถมบรรทัด เจ้าวัยแว่นหน้านะครับ โอเคนะครับ โต้ษทีนะครับ มันเลื่อนไปเลื่อนมา เกือบจบแล้ว เจ้าวัยแว่นหน้านะครับ จอมมาดา แม่นี้นะครับ เอาตอนนี้ก่อนนะ เอาตอนนี้ก่อนนะ หมายไว้แล้ว อันนี้เอาไว้เป๋นต๋อนหน้าพระขุนอินทร์นั่นนะ โอเคนะครับ แม่นี้นะ เอาแค่นี้ก่อนนะครับ เอาไปก่อยอันตี้เฮาไปแปลเป๋นอันภาษาปริวรรตแล้วครับ หันก่อ เออ โต้ษทีนะครับ เออ เป๊ะ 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 โต้ษที เอาละ เอาละ เอาไปไล่ก่อนแล้วครับ อันนี้แปลเป๋นอันภาษาปริวรรตให้เรียบร้อยแล้ว หันก่อ อันสำเนียงของไตยวนเจียงใหม่นะครับ หันก่อ ต๋ามตี้ผมอธิบาย อบ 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 เนี่ย หันก่อ ไม่ใช่สำเนียงลื้อไตยองนะครับ โอเคครับ กันสมวาจ๋านะครับ บุญมีเตื่อมก้ำนะครับ เออ เหมือนกำปากเจ้ากุมมาร เจ้ากุมมาร เออ อันนี้เปลี่ยนมาแล้วนะครับ หันก่อ ตั๋วแม่นี้ก็บ่ตุ๊กข์ผาน เออ เนี่ย อันตี้อันก็โอ้ละ อันว่า อันถ้าสู อันลูกนะ สูเป๋นลูกข้าแต๊นะ เออ หันก่อ ข้าก็จะบ่ได้ตุ๊กข์ผาน ทรมานนะ ทรมาน เออ อยู่กับส่วนนี้นะ ก็อยู่กับส่วนนี้นะครับ หันก่อ โอเคนะครับ เออ อยู่กับส่วนนี้นะครับ โอเคนะครับ ต่อไป อันต่อไปเป๋นบาทตี้สามนะครับ เจ้าอย่ามาจ๋า ซุกซนจู้จี้ เออ บ่สมวาตี เออ เฝ้านัก มันเป๋นแล้วเฝ้านัก เอ ฟู่ มันต้องฟู่นะครับ ลำปางเปิ้นฟู่นักนะครับ อันนี้เฝ้านัก บางตี้มันเฝ้า มันมีนะ เออ เอาละ เอาละ ละ เป๋นจะไดก็จ้างมันเถอะ เอา เฮาก็ว่าไปต๋ามเปิ้นน่ะ เฝ้านักนะ เฝ้านัก เลื่อนไปหน่อย อันนี้ต๋อนมาเถิงอันกุมารละ กุมารน้อยละ หน่อโพธิสัตว์ เออ หน่อโพธิสัตว์ ได้ยินตี้สันนะครับ ได้ยินตี้สัน ก็สุดส่วนเสี้ยง ได้ยินแล้วอัน เออ อันวิมาลา อันเปิ้นว่าอย่างอั้น อันเนี้ยแหละ เออ สุดส่วนเสี้ยง ส่วนเสี้ยงขีญา ขีญาก็คือกริยานั่นน่ะ เปิ้นฮ้องว่าขีญานะครับ โอเคนะครับ อ่ะ ต่อไปนะครับ ต่อไป จิ่งยอยื่นยก เอาละ ยอยื่นยกก็ยกมือขึ้นละ มือขึ้น มือขึ้นไหว้สา เออ หันก่อ รุกขะเตปา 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 อินทร์พรหมจุห้อง อันนี้เป๋นบาทตี้สองนะครับ หันก่อ ต่อไป บาทตี้สามนะครับ บาทตี้สาม แม่ธรณี ฮักษาปานป้อง โอ้ ยกไปหมดอะ เถิงพระอินทร์ เถิงแม่พระธรณี ว่าไปหมดอะครับ เป๋นพยาน หื้อเป๋นนะครับ หื้อเป๋นพยานนะครับ หันก่อ อันนี้หื้อตกอัน หื้อตกอันหื้อไปนะครับ หื้อเป๋นพยาน จ้วยจี๊นะครับ จ้วยจี๊ ขอเป๋นพยานกำเน่อ เอาละ ละ ละ มา อันยกมือไหว้สาละ ขออุตตะกัง ขออุตตะกังก็คือบีบนะครับ บีบน้ำนมแม่นี้นะครับ แม่นี้ มันเป๋นเรื่องอันนิยายโบราณเนาะครับ มันเป๋นไงมา อันถือว่าอันพระกัมมาน้อยเป๋นโพธิสัตว์ ก็เลยว่าเล่าในวัดในวานะครับ ไหลออกเต้าถานานะครับ ไหลออกเต้าถานานะครับ โอ้ โอ้ เอาละ เอาละ มันจะเป๋นอันก่อ ตกอาบย้อย ไหลมาตกอาบย้อยกันพักๆ เลย เข้าสู่มุขา มุขาก็ได้ทั้งปากทั้งฮูดังนั่นน่ะ ทั้งปากทั้งฮูดังนั่นน่ะ เข้ามาหมด อาตมา อาตมาก็กัมมาน้อยน่ะ ยังตั๋วแห่งข้า เข้ามาขอ เอาละ ละ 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 จะเป๋นใหญ่หมดนะ หื้อเป๋นพยาน เจ้าไวแว่นหน้า จอมมาดา แม่นี้ โอ้ เอาละ เรื่องราวจะเป๋นอย่างไรต่อไปก็ เฮาก็ว่ากั๋น เอาแค่นี้ก่อนนะครับ หันก่อ โอเค